길손에 버시된 삿갓 도깨비. 수십 번 비와 바람을 맞은 삿갓 도깨비가 외로운 행상의 머리 위를 지키며 길을 알려주고 훗날 그를 큰 상단의 주인으로 이끄는 이야기. 40해 동안 비를 맞고 바람을 맞으며 한 사람의 머리를 지켜온 헌 삿갓. 그 삿갓에 도깨비가 깃들었습니다. 평생 혼자 길을 걷던 외로운 등짐 장수가 다 떨어진 삿갓 하나에 베푼 작은 정. 그 정이 벼랑 끝에서 목숨을 구하고 험한 산길마다 등불이 되어 주더니 마침내 그를 조선 팔도를 호령하는 큰 상단의 주인으로 이끄는데 헌 것을 귀히 여긴 마음이 어떤 복으로 돌아오는지 가슴 따뜻한 예시야기 속으로 함께 떠나보시지요. 이런 삿갓을 얻다. 강원도 깊은 산골, 대관령 굽이굽이 넘어가는 고갯길에 가을이 내려앉고 있었다. 누렇게 익은 억새가 바람에 일렁이고 저 멀리 마을의 저녁 연기가 산허리를 따라 가늘게 피어올랐다. 그 길 위로 보찜 하나 둘러맨 사내가 터덜터덜 걸어가고 있었으니 이름은 윤덕배라 하였다. 덕배는 본디 부모 없이 자라 일찍부터 등짐 장수로 나선 사람이었다. 바늘이며 실이며 얼레빗이며 산골 안악들이 쓸만한 자질구레한 물건을 보찜 가득 지고 이 마을 저 마을 떠도는 행상이었다. 마음이 어질고 셈이 정직하여 한번 거래한 사람은 다시 그를 찾았다. 다만 정처가 없으니 곁에 사람도 없고 곁에 사람이 없으니 말동무 하나 없었다. 밤이면 빈 주막 한 구석에서 혼자 밥을 먹고 새벽이면 또 혼자 길을 떠났다. 그렇게 십수년을 떠돌았으나 모이는 것은 엽전 몇 잎과 깊어가는 외로움뿐이었다. 그래도 덕배는 누구를 원망하는 법이 없었다. 길에서 만난 굶주린 거지에게 제 점심을 나누어 주고 다리 저는 노인을 만나면 보찜을 맨 채로 부축해 주던 그런 사람이었다. 올해도 또 이 고개를 넘는구나. 작년 이맘때도 혼자, 재작년 이맘때도 혼자였지. 이 넓은 세상에 어찌 나는 벗 하나가 없을까. 덕배는 속으로 그렇게 중얼거리며 무거운 보찜을 추슬렀다. 해가 기울자 바람이 차졌다. 고갯마루 못 미쳐 작은 저작거리가 하나 있었는데 파장 무렵이라 장꾼들은 거의 다 떠나고 빈 멍석만 듬성듬성 남아 있었다. 그 한쪽 끝에 백발이 성성한 노인 하나가 다 떨어진 멍석을 깔고 앉아 있었다. 앞에는 낡은 물건 몇 가지가 놓여 있었는데 그 중에서도 유독 눈에 들어오는 것이 하나 있었다. 빛이 바래고 테두리가 너덜너덜한 헌 삿갓이었다. 영감님, 이 삿갓은 얼마나 받으시려오? 덕배가 걸음을 멈추고 묻자 노인은 흐릿한 눈을 들어 그를 가만히 바라보았다. 이 다 늙은 삿갓을 사겠다는 사람은 자네가 처음일세. 다들 거들떠도 안 보고 지나가는데. 하기야 태가 다 해졌으니 그럴 만도 하지요. 한데 어쩐지 정이 가는구려. 노인은 주름진 손으로 삿갓을 가만히 쓸어보았다. 그 손길이 마치 오랜 벗을 어루만지는 듯 하였다. 이 삿갓으로 말할 것 같으면 한평생을 길 위에서 보낸 물건일세. 내 젊었을 적부터 쓰고 다녔으니 40해는 좋게 넘었지. 수십 번 장맛비를 맞고 수백 번 산바람을 맞으며 내 머리를 지켜준 고마운 놈이야. 한데 이제 내가 늙어 더는 길을 나설 수 없으니 이놈도 임자를 찾아 주어야 하지 않겠는가. 40해를 길 위에서 비바람을 맞은 삿갓이라. 덕배는 그 말에 가슴 한구석이 알싸해졌다. 마치 제 신세를 듣는 듯 하였다. 이 삿갓도 나처럼 평생 혼자 길만 걸었구나. 비를 맞고 바람을 맞으며 곁에 아무도 없이. 영감님, 제가 이 삿갓을 사겠습니다. 값은 넉넉히 쳐드리리다. 덕배는 보찜을 풀어 엽전 꾸러미를 꺼냈다. 그러고는 헌 삿갓 하나에 도무지 어울리지 않는 제법 묵직한 돈을 노인 앞에 내려놓았다. 이 사람아, 이렇게나 많이? 이건 다 떨어진 삿갓일 뿐이야. 이 값이면 새 삿갓을 열은 사고도 남겠네. 아닙니다. 40해를 비바람 막아낸 물건이라면 그만한 값을 받아야 마땅하지요. 영감님께서도 이걸로 따뜻한 국밥 한 그릇 잡수시고 이 추운 가을을 나셔야 하지 않겠습니까?
새것이 한 것보다 늘 나은 법은 아니지요. 세월이 깃든 물건에는 새것이 흉내낼 수 없는 무언가가 있는 법입니다. 노인은 한동안 말이 없었다. 그러더니 떨리는 손으로 삿갓을 들어 덕배의 머리에 직접 씌워주었다. 고맙네 젊은이. 자네 같은 마음씨라면 이놈도 좋은 임자를 만난 게야. 한 가지만 일러둠세. 이 삿갓은 보통 물건이 아닐세. 길 위에서 외로운 사람의 곁을 지키는데 이만한 벗이 없을 게야. 부디 함부로 버리지 말고 끝까지 정을 주게나. 정을 주면 정으로 갚는 물건이니. 그 말이 무슨 뜻인지 그때의 덕배는 미처 알지 못하였다. 그저 노인의 그 정성이 고마워 깊이 허리를 숙여 절을 올렸을 뿐이었다. 고개를 들었을 때 노인은 이미 저작거리 어스름 속으로 사라지고 없었다. 멍석도 물건도 모두 함께 사라진 뒤였다. 영감님? 영감님. 덕배는 두리번거렸으나 어디에도 노인의 그림자는 보이지 않았다. 텅 빈 저작거리에는 차가운 가을바람만 횡하니 지나갔다. 등줄기로 서늘한 기운이 스쳤다. 그러나 머리 위에 얹힌 삿갓만은 이상하리만치 따뜻하였다. 마치 오랜 세월의 온기가 그대로 배어있는 듯하였다. 참으로 묘한 영감일세. 한데 이 삿갓을 쓰니 어쩐지 마음이 든든하구나. 마치 누군가 곁에 와 선 듯한 이 기분은 또 무엇인고. 덕배는 새 삿갓을 고쳐 쓰고 다시 고갯길을 오르기 시작하였다. 어느새 해는 다 넘어가고 산길에는 푸르스름한 어둠이 깔리고 있었다. 풀벌레 소리가 사방에서 울고 산짐승의 울음이 멀리서 메아리쳤다. 본디 같으면 이런 밤길이 무섭고 적적하였을 터인데 그날만은 달랐다. 덕배는 처음으로 혼자가 아닌 것 같은 기분이 들었다. 머리 위에 삿갓이 마치 누군가의 손길처럼 그의 정수리를 가만히 어루만지고 있었던 까닭이었다. 그 따뜻함에 기대어 덕배의 발걸음은 한결 가벼워졌다. 그는 알지 못하였다. 그날 헌 삿갓 하나에 베푼 작은 정이 훗날 제 운명을 송두리째 바꾸어 놓으리라는 것을. 길고 긴 인연의 첫 매듭이 바로 그 가을 저녁에 묶이고 있다는 것을. 이 삿갓이 말을 하다. 그날 밤 덕배가 고갯마루를 절반쯤 넘었을 무렵이었다. 멀쩡하던 하늘이 갑자기 컴컴해지더니 우르릉 천둥이 울고 굵은 빗방울이 후두두 쏟아지기 시작하였다. 가을비치고는 모진 비였다. 길은 순식간에 진창이 되고 바람은 옆구리를 사정없이 후려쳤다. 아이고, 이거 큰일이로구나. 보찜이 다 젖으면 한 해 장사를 망치는데. 덕배는 황급히 처마 삼을 만한 바위를 찾았으나 사방은 온통 억새밭뿐이었다. 그런데 참으로 이상한 일이었다. 머리 위로는 빗줄기가 쏟아지는데 정작 덕배의 얼굴에는 빗방울 하나 떨어지지 않는 것이었다. 어깨도 가슴도 등에 진 보찜마저도 보송보송하였다. 이상하다. 이 장대비 속에서 어찌 한 방울도 맞지 않는단 말인가. 덕배가 고개를 들어보니 머리 위에 헌 삿갓이 빗줄기를 죄다 튕겨내고 있었다. 너덜너덜 다해진 테두리로 그 거센 비를 어찌 막아내는지 도무지 알 수 없는 노릇이었다. 삿갓 가장자리를 타고 흐르는 빗물조차 덕배의 몸을 교묘히 비껴 흘렀다. 마치 보이지 않는 누군가가 삿갓을 받쳐들고 그 넓은 품으로 덕배를 감싸주는 듯하였다. 가까스로 비를 그을 만한 너럭바위 밑을 찾아 덕배는 마른 삭정이를 모아 불을 피우고 젖은 집신을 말렸다. 모진 비는 밤이 깊도록 그칠 줄을 몰랐다. 외로움에 사무친 덕배는 저도 모르게 머리에서 삿갓을 벗어 무릎에 올려놓고는 혼잣말을 시작하였다. 삿가사, 삿가사. 내 덕분에 오늘 보찜을 다 적시지 않았구나. 참으로 고맙다. 한데 너도 참 가엾은 신세다. 40해를 비바람만 맞고 살았다니 나하고 똑 닮았구나. 정처도 없고 곁에 사람도 없고 우리 둘 다 외로운 신세로구나. 말을 마친 덕배가 쓸쓸히 웃는데 벼랑간 무릎 위에서 나직한 목소리가 들려왔다. 가였다니. 나는 한 번도 내 신세를 가였다 여긴 적이 없네만.
덕배는 소스라치게 놀라 그만 엉덩방아를 찧었다. 불빛에 비친 삿갓이 마치 살아있는 듯 들썩이고 있었다. 누구냐? 어디서 나는 소리냐? 여기 자네 무릎 위일세. 자네가 방금 말을 건 이 삿갓 말이야. 덕배는 두 눈을 비비고 또 비볐다. 헌 삿갓이 스스로 들썩이며 사람의 말을 하고 있었으니 어찌 놀라지 않을 수 있으랴. 삿갓이 말을 한다고? 네가 귀신이냐, 도깨비냐? 도깨비라면 도깨비일세. 사람들은 나 같은 것을 두고 도깨비라 부르더군. 본디 나는 한낱 삿갓이었네. 한데 40해 넘도록 사람의 머리 위에서 비를 맞고 바람을 맞다 보니 어느 날부터인가 이렇게 혼이 깃들고 말을 하게 되었지 뭔가. 정성이 오래 쌓이면 헛 물건에도 도깨비가 깃든다. 옛말에 그런 말이 있지 않은가. 빗자루가 도깨비 되고 절국공이가 도깨비 되는 게 다 같은 이치일세. 덕배는 떨리는 가슴을 겨우 진정시켰다. 도깨비라 하나 그 목소리가 어쩐지 따뜻하고 다정하여 도무지 무섭지가 않았다. 한데 어찌하여 하필 내게 말을 거는 것이냐? 오늘 그 저작거리 노인이 자네에게 나를 넘겼지 않은가. 그 노인이 바로 40해 전 나를 처음 쓴 사람일세. 이제 늙어 길을 못 나서게 되니 나를 정성껏 대해줄 임자를 찾아다닌 게지. 한데 다들 다 떨어진 헌 삿갓이라 거들떠도 안 보더군. 오직 자네만이 나를 가엾이 여기고 분에 넘치는 값을 치러주었네. 게다가 방금은 나를 무릎에 앉히고 다정히 말까지 건네지 않았는가. 40해 만에 처음으로 누가 나를 벗처럼 대해주었단 말일세. 그 말에 덕배는 코끝이 시큰해졌다. 평생 곁에 사람 하나 없던 그였다. 한데 이헌 삿갓 도깨비가 저를 벗이라 불러주고 있었다. 그렇다면 너도 나처럼 외로웠겠구나. 외로웠지. 비를 막아주어도 고맙다 하는 이 없고 바람을 가려주어도 정 한 번 주는 이 없었네. 사람들은 삿갓이란 그저 머리에 얹는 물건이거니 여겼지. 그 아래 깃든 마음 따위는 헤아리지 않았거든. 허나 이제는 아닐세. 자네가 나를 버리지 않는 한 나도 자네를 버리지 않겠네. 자네 머리 위에서 비를 맞고 바람을 맞고 길을 일러주겠네. 우리 둘이 벗이 되어 함께 길을 걷세나. 고맙다. 한데 내 너를 무어라 불러야 좋겠느냐? 벗이 되었으니 이름이 있어야지. 삿갓 도깨비는 잠시 생각하더니 껄껄 웃었다. 이름이라. 40해를 살았어도 누가 이름을 물어준 적은 없었네. 자네가 하나 지어주게나. 자네가 부르는 이름이 곧 내 이름일세. 그러면 삿갓이니 갓동무라 부르마. 갓동무 어떠냐? 갓동무라. 허, 좋네. 참으로 좋아. 오늘부터 나는 갓동무일세. 덕배는 그만 눈물이 핑 돌았다. 빈 산속 모진 비가 쏟아지는 그 밤에 그는 평생 처음으로 마음을 나눌 것을 얻은 것이었다. 모닥불은 타닥타닥 정겹게 타올랐고 갓동무와 덕배는 밤이 새도록 도란도란 이야기를 나누었다. 살아온 이야기, 떠돌아본 고을 이야기, 저마다 가슴에 묻어둔 외로움까지. 바깥의 비바람 소리마저 그 밤만큼은 다정한 자장가처럼 들렸다. 세상에 이런 복이 다 있나. 헌 삿갓 하나에 이런 어진 벗이 깃들어 있었다니. 이튿날 새벽 비는 거짓말처럼 개어 있었다. 풀잎마다 맑은 이슬이 영롱하게 맺히고 동력 하늘이 발갛게 물들었다. 덕배는 삿갓을 정성껏 고쳐 쓰고 한결 가벼워진 발걸음으로 다시 길을 나섰다. 머리 위에 벗과 함께 새로운 길이 그를 기다리고 있었다. 벼랑 끝에서 벗을 얻은 뒤로 덕배의 행상길은 사뭇 달라졌다. 갓동무라 이름 붙인 삿갓 도깨비는 길눈이 밝았다. 40해를 길 위에서 살았으니 조선 팔도의 산길과 물길을 손금 보듯 훤히 꿰고 있었던 것이다. 덕배, 저 갈림길에서는 왼쪽으로 가게. 오른쪽 길은 보기엔 평탄해도 한나절을 빙 돌아가야 하네. 덕배, 저 앞 개울은 어제 비로 물이 불었을 게야. 위쪽으로 반마장만 올라가면 징검다리가 있으니 그리로 건너게. 갓동무가 일러주는 대로 길을 잡으니 헛걸음하는 법이 없었다. 덕배는 전보다 훨씬 빠르고 안전하게 마을과 마을을 오갈 수 있었다. 자연히 장사도 늘고
보찜 속 엽전도 차곡차곡 불어갔다. 무엇보다 험한 길에서 더는 무섭지 않았다. 머리 위에 든든한 벗이 있으니 어둠도 비바람도 두렵지 않았던 것이다. 밤이면 두런두런 이야기를 나누고 낮이면 함께 길을 걸으니 덕배의 얼굴에는 어느새 잃었던 웃음이 돌아와 있었다. 그러던 어느 날이었다. 덕배가 험한 영을 하나 넘어 이웃 고을로 가던 길에 산중에서 그만 짙은 안개를 만나고 말았다. 한치 앞도 분간할 수 없는 자욱한 안개였다. 해는 뉘엿뉘엿 저물어 가는데 길은 갈수록 험해지고 발밑은 미끄러웠다. 안개 속에서 들리는 것이라곤 제 숨소리와 마른 나뭇잎 밟는 소리뿐이었다. 덕배 잠깐 멈추게. 벼랑간 삿갓이 다급한 목소리로 그를 불러 세웠다. 왜 그러느냐? 어서 고개를 넘어야 날 저물기 전에 마을에 닿을 텐데. 한 걸음도 더 내딛지 말게. 지금 자네 발끝 바로 앞이 천길 낭떠러지일세. 덕배는 흠칫 놀라 발을 멈추었다. 안개가 하도 짙어 코앞조차 보이지 않으니 그곳이 벼랑인지 길인지 도무지 알 수가 없었던 것이다. 덕배가 조심조심 발로 땅을 더듬어 보니 과연 한 걸음 앞에서 땅이 뚝 끊겨 있었다. 발끝에 차이던 자갈 몇 알이 또르르 굴러 떨어지더니 한참이 지나서야 까마득한 아래에서 아득한 소리가 올라왔다. 자칫 한 발만 더 내디뎠더라면 그대로 까마득한 골짜기로 굴러떨어질 뻔하였다. 아이고, 큰일 날 뻔하였구나. 삿갓이 아니었다면 나는 오늘 이 산중에서 비명에 죽었을 것이다. 까마귀밥이 되어 흔적도 없이 사라졌겠지. 덕배의 등줄기로 식은땀이 흘렀다. 다리가 후들거려 그 자리에 털썩 주저앉았다. 덕배 정신을 차리게. 안개가 거칠 때까지 여기서 꼼짝 말고 기다리세. 내가 길을 일러줄 테니 염려 말게. 절대 혼자 함부로 움직이지 말고. 산이란 무릇 서두르는 자를 삼키는 법일세. 고맙다, 삿갓아. 정말로 내 덕분에 목숨을 건졌구나. 이 은혜를 무엇으로 갚는단 말이냐? 날이 완전히 저물고 차츰 안개가 옅어지며 둥근 달이 떠올랐다. 달빛 아래 드러난 광경에 덕배는 다시 한번 가슴을 쓸어내렸다. 과연 그가 멈춰 선 곳 바로 앞은 시퍼런 골짜기가 까마득히 입을 벌리고 있는 벼랑 끝이었다. 한 걸음, 정말로 단 한 걸음 차이였다. 이쪽이 아닐세. 자네 왼편으로 바위를 끼고 돌면 안전한 산길이 나오네. 천천히 내 말대로만 걷게. 자, 한 걸음. 또 한 걸음. 삿갓이 이르는 대로 덕배는 한 걸음 한 걸음 조심스레 발을 옮겼다. 달빛은 길을 비추고 삿갓은 방향을 일러주었다. 그렇게 한참을 걷자 마침내 멀리 마을의 불빛이 가물가물 보이기 시작하였다. 보게, 저기 마을일세. 이제 다 왔네. 오늘 밤은 따뜻한 아랫목에서 푹 쉬게나. 마을 어귀에 다다른 덕배는 그제야 긴 한숨을 내쉬며 삿갓을 벗어 두 손으로 받쳐들었다. 삿갓아, 오늘 네가 내 목숨을 구하였다. 이 은혜를 내 어찌 다 갚으랴. 은혜랄 게 뭐 있나? 벗이 위태로운데 모른 척할 수야 없지. 자네가 나를 벗으로 여겨주었으니 나도 자네를 벗으로 지킬 따름일세. 본디 정이란 주는 만큼 돌아오는 법이거든. 덕배는 삿갓을 가슴에 꼭 품었다. 평생 혼자라 여기며 살아온 세월이었다. 한데 이제는 목숨까지 맡길 수 있는 벗이 곁에 있었다. 그날 밤 마을 주막에 든 덕배는 따뜻한 국밥 2그릇을 시켰다. 한 그릇은 제가 먹고 다른 한 그릇은 정성스레 삿갓 앞에 놓아주었다. 먹는 신용이라도 함께 하자꾸나. 오늘 같은 날 어찌나 혼자만 배를 채우겠느냐. 삿갓 도깨비는 껄껄 웃었다. 마흔의 길 위에서 비바람만 맞아온 그에게도 이런 따뜻한 정은 처음이었다. 김이 모락모락 오르는 국밥 한 그릇이 제 앞에 놓이자 갓동무는 한참을 말없이 그 온기를 들이마셨다. 덕배, 자네 같은 사람은 반드시 복을 받을 게야. 두고 보게. 자네는 언젠가 이 좁은 산길이 아니라 조선 팔도를 호령하는 큰 장사꾼이 될 사람일세. 내 눈에는 다 보인다네.
자네 머리 위에는 큰 복이 깃들어 있어. 허, 이 가난한 등짐 장수가 큰 장사꾼이라니. 갓동무, 자네가 사람을 웃기는 재주도 있었구먼. 웃지 말게. 마흔의 길을 살아본 내 눈은 틀리는 법이 없네. 자네가 베푼 정이 언젠가 자네에게로 돌아올 게야. 콩 심은 데 콩 나고 팥 심은 데 팥 나는 법이니. 덕배는 그 말을 그저 정겨운 덕담으로만 여겨 빙긋 웃어넘겼다. 한데 삿갓 도깨비의 그 말이 훗날 고스란히 들어맞으리라고는 그때의 덕배는 미처 알지 못하였다. 그날 밤 두 벗은 깊은 잠에 들었고 창밖에는 둥근 달이 그들을 굽어보며 환히 빛나고 있었다. 장삿길의 길잡이. 그 뒤로 여러 해가 흘렀다. 갓동무를 벗으로 둔 덕배의 살림은 나날이 펴갔다. 갓동무는 길름만 밝은 것이 아니라 세상 물정에도 헌하였다. 40해를 길 위에서 오만 장사꾼의 머리에 얹혀 다녔으니 어느 고을에 무엇이 흔하고 무엇이 귀한지를 손바닥 들여다보듯 알고 있었던 것이다. 덕배, 이번엔 소금을 떼다 산골로 가게. 올여름 장마가 길어 바닷가 염전이 다 잠겼으니 산골에선 소금 한 줌이 금값일 게야. 덕배, 동네 저작거리에 무명이 헐값으로 풀렸다더군. 그걸 사다 북관으로 가져가면 곱절은 받을 걸세. 북녘은 겨울이 일러 무명이 귀하거든. 갓동무가 일러주는 대로 물건을 떼고 길을 잡으니 덕배의 장사는 번번이 들어맞았다. 한 번은 어느 고을에서 덕배가 무명을 사들이려 하자 갓동무가 가만히 그를 말렸다. 덕배, 저 무명은 사지 말게. 겉보기엔 멀쩡해도 빗물에 한번 젖었다 말린 물건일세. 한 철만 지나면 오리사가 못 쓰게 되네. 과연 갓동무의 말대로였다. 덕배가 그 무명을 마다하고 돌아서자 며칠 뒤 그것을 산 다른 장사꾼은 큰 낭패를 보았다. 그 일로 덕배는 보는 눈이 매섭다 하여 더욱 이름을 얻었다. 또 한 번은 갓동무가 흉년을 미리 알아채고 덕배에게 곡식을 미리 사두게 하였다. 이듬해 정말로 큰 흉년이 들자 덕배는 그 곡식을 풀어 비싸게 팔지 않고 도리어 헐값에 백성들에게 나누어 주었다. 사람들은 그 덕에 굶주림을 면하였고 덕배의 어진 이름은 한층 더 높아졌다. 보찜장수로 시작한 덕배는 어느새 나귀의 짐을 싣고 다니는 어엿한 도부장수가 되었고 다시 몇 해가 지나자 짐발이 여럿을 거느린 객주로 발돋움하였다. 그러나 덕배는 살림이 펴도 사람이 변하지 않았다. 길에서 굶주린 이를 만나면 여전히 밥을 나누고 어려운 장사치를 만나면 선뜻 미천을 빌려주었다. 그럴 때마다 갓동무는 흐뭇하게 말하였다. 잘하였네. 베푼 정은 결코 헛되이 사라지지 않는 법일세. 흙 속에 묻은 씨앗처럼 때가 되면 반드시 싹을 틔우지. 자네는 지금 부지런히 복의 씨앗을 뿌리고 있는 게야. 허, 다 자네가 곁에서 일러준 덕일세. 자네가 없었다면 나는 여태 산골을 떠도는 보찜 장수에 그쳤을 게야. 아닐세. 나는 그저 길을 일러줄 뿐 그 길을 어진 마음으로 걷는 것은 오롯이 자네 몫이야. 아무리 좋은 길을 일러준들 마음이 굽은 자는 그 길에서도 넘어지는 법이거든. 그러던 어느 늦가을 덕배가 큰 거래를 마치고 비단 짐과 엽전을 가득 실은 채 험한 세제를 넘던 때였다. 해가 뉘엿뉘엿 기우는데 갑자기 머리 위에 갓동무가 낮게 속삭였다. 덕배, 걸음을 늦추게. 앞쪽 숲에서 살기가 느껴지네. 화적대일세. 덕배의 얼굴이 새파랗게 질렸다. 세제는 본디 도둑이 들끓기로 이름난 고개였다. 비단과 엽전을 가득 실은 짐바리는 도둑들에게는 더없이 탐스러운 먹잇감이었다. 이를 어쩐다, 갓동무. 짐꾼 두엇으로는 도저히 당해낼 수가 없는데. 겁먹지 말게. 칼로 막을 수 없는 것은 꾀로 막는 법이지. 내 말대로만 하게. 짐을 풀어 길가 바위 뒤에 숨기고 빗나귀만 끌고 천천히 고개를 넘게. 나머지는 내게 맡기고. 덕배가 갓동무의 말대로 짐을 감추고 빗나귀를 끌고 나아가자 과연 숲에서 험상궂은 화적대가 우르르 쏟아져 나왔다. 시퍼런 칼을 든 두목이 앞을 가로막았다. 이놈 가진 것을 죄다 내놓아라.
목숨이 아깝거든 순순히 따르렸다. 바로 그때였다. 멀쩡하던 하늘이 벼랑간 컴컴해지더니 어디선가 음산한 바람이 휘몰아치기 시작하였다. 사방에서 도깨비불이 파랗게 너울거리고 숲속에서는 까닭 모를 울음소리와 웃음소리가 어지러이 울려 퍼졌다. 그것은 갓동무가 마흔에 도깨비의 조화를 부려 만들어낸 것이었다. 너희가 감히 누구의 길을 막느냐. 이 고개를 지키는 도깨비가 단단히 노하셨다. 갓동무의 목소리가 사방에서 메아리치자 화적대는 혼비백산하였다. 칼을 내던지고 머리를 감싸쥐며 저마다 비명을 질렀다. 또 도깨비다. 이 고개에 진짜 도깨비가 있다. 사람 잘못 건드렸다. 어서 도망쳐라. 두목이고 졸개고 할 것 없이 화적대는 걸음 하나에 살려라 사방으로 흩어져 달아났다. 순식간에 고개는 텅 비어 고요해졌다. 도깨비불도 음산한 바람도 거짓말처럼 사라졌다. 덕배는 한참이나 멍하니 서 있다가 그제야 참았던 숨을 토해냈다. 갓동무, 자네 이런 재주까지 있었더란 말인가. 명색이 도깨비인데 이만한 조화야 부려야지. 한 대 보았는가? 칼 한 번 휘두르지 않고 도둑 떼를 물리쳤네. 무릇 가장 큰 힘은 피를 보지 않고 이기는 데 있는 법일세. 덕배는 감춰둔 짐을 도로 찾아 짊어지고 무사히 세제를 넘었다. 고개를 다 넘고 나서야 덕배는 비로소 긴장이 풀려 너털 웃음을 터뜨렸다. 갓동무, 자네 덕에 오늘도 살았네 그려. 자네야말로 천하에 둘도 없는 보배일세. 보배는 무슨. 나는 그저 벗을 지켰을 뿐일세. 한데 덕배 명심하게 도둑을 꾀로 물리쳤다 하여 우쭐대서는 아니 되네. 무릇 장사란 빼앗는 것이 아니라 나누는 것이요. 속이는 것이 아니라 믿음을 쌓는 것일세. 자네가 그 이치를 잊지 않는 한 자네의 복은 마르지 않을 게야. 새겨 듣겠네. 갓동무 자네 말이 곧 내 스승의 말일세. 그날 이후 덕배의 이름은 장사치들 사이에서 부쩍 높아졌다. 세제의 도둑조차 손대지 못하는 복받은 장사꾼이라는 소문이 조선 팔도에 두루 퍼져나갔던 것이다. 덕배의 곡간은 나날이 그득해졌으나 그의 마음은 늘 변함없이 어질고 따뜻하였다. 그리고 그 곁에는 언제나 든든한 법갓동무가 함께하고 있었다. 삿갓이 찢어지던 날. 그러나 좋은 날만 이어지지는 않았다. 덕배가 객주로 자리를 잡고 큰 거래를 도맡게 된 어느 해 여름 그에게 가장 모진 시련이 닥쳐왔다. 사람의 길에 오르막이 있으면 내리막이 있고 햇볕이 있으면 모진 비바람도 있는 법. 덕배에게도 그 시련의 때가 온 것이었다. 그해 장마는 유난히 길고도 사나웠다. 며칠을 두고 하늘에 구멍이 뚫린 듯 비가 퍼부었다. 강이란 강은 모두 시뻘건 흙탕물로 부풀어 올라 사납게 울부짖었다. 덕배는 도성의 큰 상인과 약조한 날짜를 맞추기 위해 비단과 약재를 가득 실은 짐바리를 끌고 불어난 강가에 이르렀다. 나루는 이미 물에 잠겨 뱃길이 끊긴 지 오래였다. 사공들마저 모두 배를 묶어두고 집으로 돌아간 뒤였다. 그러나 약조한 날을 어기면 큰 손해를 보고 신용마저 잃을 판이라 덕배는 마음이 급하였다. 갓동무, 윗물에 옛다리가 하나 있다 들었네. 그리로 건너면 어떻겠는가. 덕배 그 다리는 위험하네. 이 빗물에 낡은 나무다리가 성할 리 없어. 차라리 며칠 손해를 보더라도 물이 빠지기를 기다리세. 사람 목숨보다 귀한 약조가 어디 있겠는가. 재물은 잃으면 다시 벌면 그만이지만 목숨은 한번 잃으면 그뿐일세. 그러나 마음이 급한 덕배는 그날따라 벗의 말을 끝까지 듣지 못하였다. 약조를 어기면 평생 쌓아온 신용이 한순간에 무너진다는 두려움이 그의 눈을 가렸던 것이다. 한시라도 빨리 강을 건너야 한다는 생각에 덕배는 짐바리를 끌고 낡은 나무다리 위로 올라서고 말았다. 다리는 발을 디딜 때마다 위태롭게 삐걱거렸다. 갓동무가 다급히 외쳤다. 덕배 멈추게. 다리가 흔들리고 있네. 어서 돌아 나오게. 그 말이 채 끝나기도 전이었다. 우지끈 둔중한 소리와 함께 다리 한가운데가 폭삭 내려앉았다.
덕배의 몸이 그대로 시뻘건 흙탕물 속으로 빨려 들어갔다. 거센 물살이 그를 사정없이 휘감았다. 진바리도 나귀도 순식간에 탕류 속으로 사라졌다. 살력 핵. 소용돌이치는 흙탕물 속에서 덕배는 정신을 잃을 지경이었다. 차디찬 물이 입과 코로 사정없이 밀려들었다. 바로 그 순간 머리 위에 갓동무가 재온 힘을 쥐어짜 외쳤다. 덕배 정신 차리게. 내 자네를 붙들 테니 저 앞 버드나무 가지를 잡게. 갓동무는 40해 동안 쌓아온 도깨비의 기운을 남김없이 끌어올렸다. 삿갓이 벼랑간 거대한 연잎처럼 펼쳐지더니 가라앉던 덕배의 몸을 물 위로 둥실 떠받쳤다. 그 힘으로 덕배는 가까스로 강가의 버드나무 가지를 부여잡을 수 있었다. 그러나 그 대가는 참혹하였다. 거센 물살과 부러진 다리의 잔해가 삿갓을 사정없이 후려쳤다. 우두둑 우두둑. 40해를 견뎌온 삿갓의 태가 마침내 찢기고 부서지기 시작하였다. 가까스로 강가로 기어 올라온 덕배가 정신을 차렸을 때 그의 손에 들린 것은 갈갈이 찢긴 삿갓 조각뿐이었다. 형체조차 알아보기 어려운 처참한 몰골이었다. 갓동무 정신 차리게. 이게 무슨 일인가? 어찌 일이 되었단 말인가? 덕배는 찢긴 삿갓을 부둥켜 안고 통곡하였다. 빗물인지 눈물인지 모를 것이 그의 두 뺨을 타고 줄줄 흘러내렸다. 한참 만에야 삿갓 조각 사이로 모기소리만큼 가느다란 목소리가 새어나왔다. 덕배 무사한까 다행일세. 정말 다행이야. 자네만 무사하다면 나는 그것으로 족하네. 갓동무 어찌 나 따위를 구하자고 내 몸을 다 부수었단 말인가? 내가 내 말을 들었어야 했는데? 내 고집이 너를 이리 만들었구나. 내 말대로 며칠 기다렸으면 될 것을. 그깟 약조가 무엇라고. 벗을 구하는데 어찌 내 몸을 아끼겠는가. 다만 미안하네. 이제 기운이 다하여 더는 자네 곁을 지켜주지 못할 것 같으이. 부디 몸 성이 잘 살게. 갓동무의 목소리는 점점 더 희미해져 갔다. 40해의 세월이 깃든 그 따뜻한 혼이 빗물 속으로 쓰러져 가고 있었다. 덕배는 찢긴 삿갓을 가슴에 꼭 품고 하늘을 향해 울부짖었다. 안 된다, 갓동무. 너를 이대로 보낼 수는 없다. 네가 내게 베푼 정을 내 어찌 다 갚지도 못하고 너를 보낸단 말이냐. 정신을 차려라. 제발 가지 마라. 그러나 갓동무는 더는 대답이 없었다. 빗줄기만 무심히 찢긴 삿갓 위로 흩뿌릴 따름이었다. 덕배는 그 길로 약조도 거래도 모두 내팽개쳤다. 비단도 약재도 물에 다 떠내려갔으나 덕배의 눈에는 오직 품 안에 찢긴 삿갓밖에 보이지 않았다. 그깟 재물이 다 무슨 소용이랴. 그에게는 벗의 목숨이 천금보다 귀하였다. 도성의 상인에게 큰 손해를 끼치고 신용을 잃을 것이 뻔하였으나 덕배는 조금도 아깝지 않았다. 사람이 평생 쌓은 것을 다 잃는다 한들 둘도 없는 벗을 잃는 것에 비하랴. 그는 빗속을 걷고 또 걸어 찢긴 삿갓 조각 하나하나를 행여 잃을세라 정성스레 보자기에 쌓아놨다. 지늘게 떨어진 작은 대조각 하나까지도 허리를 굽혀 주워 담았다. 갓동무, 내 반드시 너를 살려내마. 천하의 명장을 찾아서라도 너를 다시 일으켜 세우고야 말겠다. 내가 내게 그러하였듯 이번엔 내가 너를 지킬 차례다. 내가 40의 외로움 끝에 나를 벗으로 맞아주었듯 내 평생을 다 바쳐서라도 내 곁을 지키마. 그날 덕배가 흘린 눈물은 사나운 장맛비에도 씻기지 않았다. 평생 외로웠던 두 벗의 정이 그 빗속에서 더없이 깊고도 애틋하게 빛나고 있었다. 상단의 주인이 되어 덕배는 찢긴 삿갓을 안고 조선 팔도를 헤매었다. 갓을 짓는데 으뜸 가는 명장이라면 천리길도 마다하지 않고 찾아갔다. 그러나 다들 갈갈이 찢긴 삿갓을 보고는 고개를 저었다. 이보시오, 이건 도저히 고칠 수 있는 물건이 아니오. 새로 하나 짓는 게 100번 낫겠소? 아니요, 새 것은 필요 없습니다. 오직 이 삿갓이라야 합니다.
이건 제 목숨을 구해준 둘도 없는 벗입니다. 부디 살려만 주십시오. 덕배의 간곡한 정성에 사람들은 혀를 내둘렀다. 삿갓 하나를 두고 벗이라 목숨이라 하니 모두 의아해하였다. 그러던 끝에 영남 깊은 골에 사는 한 늙은 갓장이가 마침내 덕배의 청을 받아들였다. 내 평생 갓을 지었으나 헌삿갓 하나를 이토록 귀히 여기는 사람은 처음 보. 그 정성이 하도 갸륵하니 내 마지막 솜씨를 다해보리다. 늙은 갓장이는 꼬박 석 달에 걸쳐 찢긴 삿갓을 한 올 한 올 손보았다. 부서진 테를 잇고 해진 간양테를 새 대올로 촘촘히 메우고 덕배가 쌓은 옛 조각을 하나도 버리지 않고 고스란히 살려 넣었다. 그렇게 삿갓은 비록 헛모습 그대로였으나 다시금 단단하고 의젓한 본 모습을 되찾았다. 그러나 삿갓은 좀처럼 말을 하지 않았다. 덕배는 날마다 삿갓을 머리에 쓰고 다정히 말을 건넸다. 함께 먹던 국밥을 정성스레 차려놓고 밤이면 지난 이야기를 도란도란 들려주었다. 그렇게 한 해가 가고 또 한 해가 흐르도록 덕배는 하루도 거르지 않고 벗을 향한 정을 쏟았다. 갓동무, 오늘도 무사히 하루를 보냈네. 자네가 곁에 없으니 길이 어찌 이리 적적한지 모르겠구먼. 어서 깨어나게. 내 자네 목소리가 사무치게 그립네. 마침내 어느 봄밤이었다. 덕배가 여느 때처럼 삿갓을 무릎에 앉히고 두런두런 말을 건네는데 벼랑간 귀에 익은 그 다정한 목소리가 들려왔다. 덕배 자네, 여태 나를 버리지 않았는가? 덕배는 눈이 휘둥그레졌다가 이내 왈칵 눈물을 쏟았다. 갓동무, 갓동무, 자네가 돌아왔구나. 정말로 돌아왔어. 자네가 쉼없이 부어준 정성이 쓰러져 가던 내 혼을 다시 불러 모았네. 정성이 오래 쌓이면 도깨비가 깃든다 하지 않았는가? 자네의 그 한결같은 정이 죽어가던 나를 되살린 게야. 고맙네, 덕배. 참으로 고마워. 갓동무, 자네가 그 옛날 비바람 속에서 내게 깃들었듯 이번엔 내 정이 자네를 되살렸구먼. 우리 둘의 정이 이리도 모진 것을 어찌 강물인들 끊을 수 있었겠는가? 그렇지. 정이란 본디 그런 것일세. 칼로도 못 베고 불로도 못 태우고 물로도 못 씻는 것. 40해를 외로이 비바람 맞던 내게 자네는 그 귀한 정을 아낌없이 주었네. 그러니 내 어찌 자네를 두고 떠날 수 있었겠는가? 두 벗은 부둥켜 안고 한참을 울고 또 웃었다. 40해를 외로웠던 삿갓과 평생을 혼자였던 등짐 장수가 이제는 서로에게 없어서는 안 될 단 하나의 벗이 되어 있었다. 그 뒤로 덕배의 앞길은 거침이 없었다. 갓동무의 지혜와 덕배의 어진 마음이 어우러지니 하는 일마다 복이 따랐다. 덕배는 마침내 조선 팔도의 장사치를 거느리는 큰 상단의 도방, 곧 상단의 주인이 되었다. 그가 거느린 짐바리가 한 번 길을 나서면 그 행렬이 심리에 이르렀고 그의 이름은 임금의 귀에까지 들어가 칭송을 받았다. 한양의 유기전 상인들도 덕배와 거래하기를 다투었고 멀리 청나라와 외국의 장사치들까지 그의 신용을 우러러보았다. 그러나 큰 부자가 되고 큰 어른이 되어서도 덕배는 결코 갓동무를 잊지 않았다. 그는 상단의 본체에 가장 높고 정갈한 자리에 비단 방석을 깔고 그 위에 갓동무를 정성스레 모셨다. 아침 저녁으로 문안을 드리고 큰일을 앞두면 반드시 갓동무와 의논하였다. 새로 들인 젊은 일꾼들이 그 헌 삿갓을 의아하게 여기면 덕배는 늘 이렇게 일렀다. 이 삿갓을 가벼이 보지 말거라. 내가 오늘 이 자리에 있는 것은 모두 이헌 삿갓 덕분이니라. 사람이든 물건이든 겉이 헐었다 하여 함부로 업신 여기지 마라. 그 안에 어떤 귀한 혼이 깃들어 있을지 누가 알겠느냐. 갓동무, 내가 이만한 사람이 된 것은 모두 자네 덕일세. 그 옛날 저작거리에서 자네를 만나지 못하였다면 나는 여태 외로운 등짐 장수로 늙어갔을 게야. 무슨 소리. 다 자네가 뿌린 정의 열매일세. 자네가 헌 삿갓 하나를 값이 여겨 베푼 그 작은 정이 이 모든 복을 불러온 게야. 콩 심은 데 콩 나고 정 심은 데 복 난다. 하지 않던가. 자네는 받을 만한 복을 받은 것 뿐일세.
덕배는 그 길로도 베풀물 그치지 않았다. 흉년이 들면 곳간을 열어 굶주린 백성을 먹이고 길 가던 외로운 나그네를 보면 제 집처럼 거두어 재웠다. 특히 정처 없이 떠도는 외로운 행상들을 보면 옛 제 모습이 떠올라 더욱 살뜰히 보살폈다. 사람들은 그런 덕배를 두고 복 많은갓 어른이라 부르며 우러렀다. 그리고 덕배와 갓동무 두 벗의 이야기는 오래도록 사람들의 입에서 입으로 전해져 헌 것을 귀히 여기고 작은 정을 소중히 하는 이에게 어떤 복이 돌아오는지를 두고두고 일러주었다. 세월이 흘러 덕배가 머리 희끗한 노인이 되어서도 그의 머리 위에는 늘 그 헌 삿갓이 다정하게 얹혀 있었다. 봄에는 꽃잎을 막아주고 여름에는 뙤약볕을 가려주고 가을에는 낙엽을 털어주고 겨울에는 눈을 이고서 40해 또 40해 두 외로운 벗은 그렇게 오래오래 서로의 곁을 지키며 행복하게 살았더라. 헌 삿갓 하나를 가엾이 여긴 작은 마음이 평생의 벗을 부르고 끝내 큰 복으로 돌아왔습니다. 윤덕배와 갓동무의 이야기는 우리에게 일러줍니다. 겉이 헐고 보잘것없어 보여도 함부로 업신여기지 말 것이며 한번 맺은 정은 끝까지 소중히 지키라고요. 오늘 여러분 곁에 오래된 것들을, 오래된 인연들을 한번 따뜻이 돌아보시면 어떨까요? 다음에도 더 정겹고 따뜻한 옛 이야기로 찾아뵙겠습니다. 구독과 좋아요는 큰 힘이 됩니다.